హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు జనవరి 10th 2022 హిందూలోని టోటల్ న్యూస్ అనాలిసిస్ అనేది చూద్దామండి. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి నీట్ పీజీ కౌన్సిలింగ్ ఫ్రమ్ జనవరి 12th సెంటర్. అంటే కేంద్ర ప్రభుత్వం ఏం చెప్పింది అంటే నీట్ పీజీ కౌన్సిలింగ్ అనేది రేపు జనవరి 12వ తారీఖు నుంచి స్టార్ట్ అవుతుందన్నమాట. సో దీనికి సంబంధించినటువంటి ఈ యొక్క యూనియన్ హెల్త్ మినిస్టర్ అయినటువంటి ముఖేష్ మండవియా అనే అతను దీనికి సంబంధించినటువంటి ఈ యొక్క స్టేట్మెంట్ అనేది ఇచ్చాడనమాట. సో జూన్ 12వ తారీఖు నుంచి ఈ యొక్క నీట్ ఏదైతే ఉందో కౌన్సిలింగ్ జరిగిపోతుంది. నీట్కి సంబంధించినటువంటి పీజీ కావచ్చు, లేకపోతే ఈ యొక్క పోస్ట్ గ్రాడ్యుయేషన్ సంబంధించినటువంటి ఏవైతే అడ్మిషన్స్ అనేవి 2021-22 సంబంధించినటువంటి అడ్మిషన్లు అనేవి జనవరి 12వ తారీఖు నుంచి జరుగుతున్నాయి అనమాట. సో సుప్రీంకోర్టు ఏంటి జూన్ 7వ తారీఖున ఒక ఆర్డినెన్స్ అనేది ఇచ్చేసిందనమాట. ఏంటి ఇప్పుడున్నటువంటి పరిస్థితులకు అనుగుణంగానే, అంటే ఇప్పుడు ఏవైతే రిజర్వేషన్ సిస్టమ్ ఉందో ఓబీసీకి 27%, తర్వాత ఈ యొక్క ఈడబ్ల్యూఎస్ అనమాట ఎకనామికల్లీ వీకర్ సెక్షన్ సంబంధించినటువంటి 10% డిస్కౌంట్ ఆధారిత 10% రిజర్వేషన్ ఆధారితంగానే ఈ యొక్క ఏవైతే ఉన్నాయో కౌన్సిలింగ్ అనేది జరుగుతుంది. సో ఈ యొక్క 10% ఈడబ్ల్యూఎస్ కోటా కింద 8 lakhs క్యాప్ అనేది ఈ యొక్క సంవత్సరం వరకు మాత్రమే. సో దీనికి సంబంధించినటువంటి నెక్స్ట్ హియరింగ్స్లో దాని యొక్క క్యాప్ కావచ్చు అవన్నీ కూడా మేము డిఫైన్ చేస్తామని చెప్పేసి ఈ యొక్క సుప్రీంకోర్టు అనేది చెప్పిందనమాట. సో నెక్స్ట్ హియరింగ్ అనేది మార్చిలో ఉందన్నమాట. మార్చి 22, 2022లో ఉందన్నమాట. సో ఇక నెక్స్ట్ ఆర్టికల్ వచ్చేసండి ఇండియా యాడ్ సమ్ 1.79 lakh COVID-19 కేసెస్. అంటే ఈ మధ్యకాలంలో COVID-19 కేసెస్ థర్డ్ వేవ్ అనేది స్టార్ట్ అయింది మన భారతదేశంలో. సో దీని సంఖ్య అనేది బాగా విపరీతంగా పెరిగిపోయిందనమాట. సో దీనికి సంబంధించినటువంటి ఈ యొక్క డేటా అనేది ఇచ్చాడనమాట. ఏదైతే ప్రధానమైనటువంటి పట్టణాల ఆధారితంగా ముంబై, ఢిల్లీ, కేరళ, తేను, బెంగళూరు, పూణే, తిరువనంతపురం, చెన్నై, ఎర్నాకుళం, నార్త్ 24 పార్గన్స్ ఇవన్నీ కూడా డేటా ఇవ్వడం జరిగిందనమాట. సో ఇండియాలో కేసెస్ అనేవి చాలా వరకు ఎక్కువ మొత్తంలో పెరుగుతున్నాయి అనమాట. సో ఈ యొక్క పెరగడానికి దాంట్లో కొన్ని ఒమిక్రాన్ కేసులు, మొత్తం అయితే ఒమిక్రాన్ కేసులు అయితే కాదు, కొన్ని మాత్రం ఒమిక్రాన్ కేసులు అనేవి ఉన్నాయి అనమాట. సో ముంబైలో ఏంటి అంటే మనకు ఈ యొక్క రాష్ట్రాల ఆధారితంగా మనం కనుక చూసుకుంటే 86,000 కేసులు అనేవి, అంటే 150% పెరిగి ఇన్ఫెక్షన్ పెరిగి 86,000 కేసులు. ఢిల్లీలో వచ్చేసి 68,000 కేసులు, బెంగళూరులో 240 కేసులు, తర్వాత చెన్నైలో 17,247 కేసులు. ఇలా అన్నీ కూడా బాగా పెరుగుతూ వస్తున్నాయి అన్నమాట. సో ఇప్పుడు మనకు ఈ యొక్క పాజిటివిటీ రేట్ అనేది మనం కనుక చూసుకుంటే 10%గా ఉందన్నమాట. అంటే టెస్ట్ చేసిన ప్రతి 100 మందిలో ఒక 10 మందికి ఈ యొక్క పాజిటివ్ అనేది బయటపడుతుందన్నమాట. సో ఆంధ్రప్రదేశ్లో వచ్చేసి 1,257 కేసులు అనేవి COVID-19 ఇన్ఫెక్షన్లు అనేవి గడిచిన 24 గంటల్లో 2 మరణాలు అనేవి సంభవించాయి అనమాట. సో దీనికి సంబంధించినటువంటి ఈ యొక్క 5 daysలో ఒకసారిగా ఇది 3 పెరిగిపోయిందనమాట. జనవరి 5 నుంచి 7 వరకు కూడా పెరిగి సండేకి 4,774 కేసులు అనేవి ఫైల్ అయినాయి అనమాట. సో ఇక నెక్స్ట్ ఇండోర్ టెక్కీ అరెస్టెడ్ ఫర్ ద అఫెన్సివ్ యాప్. ఇండోర్కి సంబంధించినటువంటి అంటే ఇప్పుడు మనం ఆల్రెడీ ఈ యొక్క ఏదైతే బుల్లీబాయికి సంబంధించినటువంటి ఒక అతన్ని అస్సాంకి సంబంధించినటువంటి వ్యక్తి బిష్ణోయ్ అనే అతన్ని ఎవరైతే ఉన్నా పట్టుకున్నారు. సో అలానే ఢిల్లీ పోలీసు అనేవాళ్ళు ఒక 25 ఏళ్ళకు సంబంధించినటువంటి టెక్కీ అనమాట. ఎవరు ఈ యొక్క ఇండోర్కి సంబంధించినటువంటి మధ్యప్రదేశ్కి సంబంధించినటువంటి వ్యక్తి అనమాట. సుల్లి డీల్స్ సంబంధించినటువంటి యాప్ డెవలపర్ అనమాట. అతను BA కంప్యూటర్స్ సంబంధించినటువంటి డిగ్రీ BCA అనేది చేస్తున్నాడు అనమాట. సో దానికి సంబంధించి అతన్ని అరెస్ట్ చేయడం అనేది జరిగిందనమాట. సో వీళ్ళందరూ కూడా ఏంటంటే ఈ యొక్క ముస్లిం ఆడవాళ్ళ మీద అబ్యూజ్ అనమాట. సో వాళ్ళకి సంబంధించినటువంటి ఆక్షనింగ్ కావచ్చు, ఫోటో మార్ఫింగ్ అనేది చేయడం అనేది చేశారనమాట. సో ఇక నెక్స్ట్ మనం డైరెక్ట్గా ఆర్టికల్ పేజెస్లోకి వెళ్తారండి. ఈరోజు చాలా మంచి ఆర్టికల్స్ అనేవి వచ్చినాయండి. ఈ కోవిడ్ సంబంధించిందే కాకుండా సో ఈ యొక్క ఎకానమీకి సంబంధించి, తర్వాత ముఖ్యంగా ఈ యొక్క గవర్నర్ యొక్క విశేష అధికారాల గురించి, గవర్నర్స్ ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో ఉన్నటువంటి వ్యవహార శైలి గురించి చాలా మంచి ఆర్టికల్స్ అనేవి వచ్చినాయండి. సో అన్చేంజ్డ్ అనమాట, అంటే మార్పు లేదనమాట. సో ఏంటి ఈ యొక్క SC అనేది ఇప్పుడు ఈ యొక్క ఈడబ్ల్యూఎస్ కోటా కింద 10% రిజర్వేషన్ అనేది 8 lakh క్యాప్ కిందనే ఇచ్చింది. సో ఏదైతే ఉందో ఇంత టైం తీసుకొని కూడా ఎటువంటి మార్పులు లేకుండా సేమ్ అదే విధానం. ఎప్పుడో సెప్టెంబర్లో ఎగ్జామ్ జరిగింది. సెప్టెంబర్ తర్వాత దీనికి సంబంధించినటువంటి కేసు అనేది ఫైల్ అయింది. సెప్టెంబర్ నుంచి ఇప్పటి వరకు కూడా ఈ యొక్క కేసుకు సంబంధించినటువంటి విచారణ కొనసాగుతున్నప్పటికీ కూడా ఈ యొక్క 8 lakh క్యాప్, ఏది 10% రిజర్వేషన్కి 8 lakh క్యాప్ దాని మీదే మళ్ళీ వీళ్ళు ఏంటి దీనికి సంబంధించినటువంటి కౌన్సిలింగ్కి వెళ్ళాల్సిన పరిస్థితి వచ్చేసింది అని చెప్తున్నారు అనమాట. సో ఈ యొక్క దీనికి సంబంధించి ఏంటి అంటే ఈ యొక్క పోస్ట్ గ్రాడ్యుయేట్ మెడికల్ అడ్మిషన్ సంబంధించి ఓబీసీ వాళ్ళకి ఏదైతే ఉందో 27% కోటా ఆల్ ఇండియా కేటగిరీలో, తర్వాత ఎకనామికల్లీ వీకర్ సెక్షన్స్కి 10% కోటా కింద రిజర్వేషన్ అనేది కేంద్ర ప్రభుత్వం అనేది కేటాయించిందనమాట. దాంట్లో భాగంగా ఈ యొక్క 2021-22 అడ్మిషన్స్ అనేవి జరుగుతాయి అనమాట. సో అక్టోబర్ 25 తారీఖున యూనియన్ గవర్నమెంట్కి సంబంధించినటువంటి వీళ్ళు రిఫర్ చేయడం అనేది జరిగిందనమాట.
సో ఈడబ్ల్యూఎస్ కోటాపై అంటే జూలై 29, 2021 ఈ నోటిఫికేషన్ అనేది జారీ చేయడం అనేది జరిగింది. ఏది ఈ యొక్క ఎగ్జామ్స్ స్టార్ట్ అయ్యేటప్పుడు ఈ యొక్క నోటిఫికేషన్ అనేది జారీ చేశారనమాట. సో దీనికి సంబంధించినటువంటి ఎగ్జామ్స్ అనేవి సెప్టెంబర్లో జరిగినాయి. ఆ రిజల్ట్స్ కూడా సెప్టెంబర్ నెలాంతంలో ఇవ్వడం అనేది జరిగిందనమాట. సో దీనికి సంబంధించి ఈడబ్ల్యూఎస్ కోటా కింద 8 లక్షల క్యాప్ అనేది పెట్టారు. ఇప్పుడు ఓబీసీ వాళ్ళకి 8 లక్షల క్యాపే. వాళ్ళు ఏంటి ఈ యొక్క ఆల్రెడీ ఓబీసీ అంటే ఏంటంటే వెనుకబడిన తరగతుల వాళ్ళు, ఎలాగా సామాజిక పరంగా సోషల్లీ బ్యాక్వర్డ్ క్లాసెస్ అనమాట. సామాజికంగా ఆర్థికంగా వెనుకబడిన వాళ్ళకి ఏదైతే ఉందో ఇప్పుడు వీళ్ళందరూ కూడా ఈ యొక్క ఎకనామికల్లీ వీకర్ సెక్షన్స్ అంటే వాళ్ళు సామాజికంగా మతపరంగా కులపరంగా వెనుకబడిన వాళ్ళు కాదు. వాళ్ళకి వీళ్ళకి సమానమైనటువంటి ఈక్వల్గా ఈ యొక్క ఏదైతే ఉందో క్యాప్ పెట్టడం ఏంటి అని చెప్పేసి ప్రధానమైనటువంటి సమస్య అనమాట. సో దీనికి సంబంధించినటువంటి ఈ యొక్క అంశాలని సుప్రీంకోర్టు బెంచ్ అనేది దీనికి సంబంధించినటువంటి హీరింగ్స్ అనేది వింటుంది. దీనికి సంబంధించి డిలే అనేది జరుగుతుందన్నమాట. ఎంత డిలే జరిగినప్పటికీ కూడా దీనికి సంబంధించినటువంటి ఈ యొక్క విధానం అనేది ఎట్లా తయారైందంటే పూర్తిగా ఏదైతే గవర్నమెంట్ ఫస్ట్ నిర్ధారించిందో దానికి అనుగుణంగానే ఇప్పుడు ఈ యొక్క ఏదైతే ఉందో ఈ యొక్క కౌన్సిలింగ్ అనేది జరుగుతుందన్నమాట. సో ఇది బాధాకరమైనటువంటి అంశం. దీనికి సంబంధించినటువంటి ఫర్దర్ వెరిఫికేషన్ జరిగి కనీసం ఇప్పుడు కాకపోయినా కానీ నెక్స్ట్ సంవత్సరం నుంచి అయినా కానీ సరైనటువంటి చర్యలు తీసుకుని అందరికీ సరిగా అందుబాటులో వచ్చే విధంగా చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. ఇక గ్రోత్ కన్సర్న్స్ అనమాట. ఇప్పుడే మన ఆర్థిక వ్యవస్థ అనేది కొంతవరకు మెరుగుపడుతుంది. ఇప్పుడు నేషనల్ స్టాటిస్టిక్ ఆఫీస్ ఏదైతే ఉందో వాళ్ళ ఆఫీషియల్స్ ఆఫీస్ ఏదైతే ఉందో వాళ్ళు కొన్ని ఫోర్కాస్ట్ అనమాట ముందే ఊహించి అంచనా వేసి కొన్ని అంశాలు అనేవి చెప్పారనమాట. ఆర్థికపరమైనటువంటి అంశాలకు సంబంధించినటువంటి ఈ యొక్క కరెంట్ ఫైనాన్షియల్ ఇయర్లో ఎలా ఉండబోతుందనే అంశాలు చెప్పారు. సో ఇప్పుడు ఈ యొక్క ఒమిక్రాన్ ద్వారా ఏర్పడినటువంటి ఇండ్యూస్డ్ సర్జ్ అనమాట. ఒమిక్రాన్ కారణంగా పెరుగుతున్నటువంటి కేసులు అనేవి ఈ యొక్క పరిస్థితులు అనేవి వీళ్ళు ఏదైతే ఈ యొక్క అంచనా వేశారో దాని మీద ప్రభావం పడకుండా ఉంటే చాలు, ప్రభావం పడకుండా ఉంటే బాగుంటుంది అని చెప్తున్నారనమాట. సో ఈ యొక్క యాక్చువల్గా ఈ యొక్క ఏదైతే ఎన్ఎస్ఓ అనేది ఈ యొక్క జీడిపి 12 months సంబంధించినటువంటి ముందే కొన్ని ప్రొజెక్షన్స్ అనేవి ఇచ్చిందనమాట 2022కు సంబంధించి. సో మొత్తం 147.54 లక్షల కోట్ల రూపాయలు అనేవి అంటే 9.2% ఎక్స్పాన్షన్ అనేది రాబోయే కాలంలో ఎస్టిమేషన్ అనేది ఉంటుంది. అంటే ఇంతకుముందు లాస్ట్ ఫైనాన్షియల్ ఇయర్ ఏదైతే ఉందో ఆ ఫిజికల్ ఇయర్ సంబంధించి 135.13 lakh crore అనేది ఉందన్నమాట. దానికన్నా మెరుగ్గా 9.2% పెరిగి ఈ యొక్క ఏదైతే ఉందో ఈ యొక్క ఫైనాన్షియల్ ఇయర్లో జీడిపి అనేది పెరుగుతుందని చెప్పేసి చెప్పారనమాట. సో ఏంటి ఈ కోవిడ్ అంటే లాస్ట్ ఇయర్ ఈ యొక్క 135.13 lakh crore అనేది ఎందుకు వచ్చింది అంటే COVID-19 పెండమిక్ కారణంగా 7.3% అనేది కాంట్రాక్షన్లోకి వెళ్ళిపోవడం కారణంగా ఈ పరిస్థితి అనేది ఏర్పడింది అనమాట. సో ఇప్పుడు మనకు కీ పిల్లర్స్ ఏవైతే ఉన్నాయో గ్రోత్కు సంబంధించినటువంటి కీ పిల్లర్స్ ఏవైతే ఉన్నాయో అవన్నీ కూడా చాలా వరకు దృఢంగా ఉన్నాయన్నమాట. దానికి సంబంధించినటువంటి ఏవైతే ఉన్నాయో అంటే ట్యాక్స్ రెసిపియంట్స్ ప్రొడక్ట్స్ కావచ్చు, ట్యాక్స్ రెసిపియంట్స్ ఆన్ ప్రొడక్ట్స్ అనమాట, ప్రొడక్ట్స్ మీద ట్యాక్స్లు వేసేది కావచ్చు, ఇవన్నీ కూడా ఏంటంటే రాబోయే కాలంలో మనకు దృఢమైనటువంటి ఆర్థిక వ్యవస్థను 6.2% అనేది ఉంది. సో మామూలుగా ఎప్పుడు లాస్ట్ ఇయర్ మనం చూసుకుంటే 18.4% సింక్ అయింది ఏది ఈ యొక్క ట్యాక్స్ రెసిపియంట్స్ అనేవి. ఇప్పుడు 16.2% అనేది బలోపేతమైంది అనమాట. సో దీంతోపాటు గ్రాస్ వాల్యూ యాడెడ్ కింద ఏదైతే ఉందో వేరియస్ సెక్టర్ సంబంధించినటువంటి ఎకానమీకి సంబంధించినటువంటి అనేక రంగాలైనటువంటి ముఖ్యంగా 8.6% ఇరాన్ గ్రోత్ అనేది చూపిస్తుంది అనమాట. ముఖ్యంగా దీనికి సంబంధించి మ్యానుఫ్యాక్చరింగ్ సెక్టర్ అనేది తిరిగి పునరుద్ధరించబడుతుంది. సో దీనితో పాటు ఇంకా ఏంటి అంటే కొన్ని రంగాలు ఏవైతే మన ప్రధానంగా చెప్పుకునే రంగాలు అనేవి అభివృద్ధి చెందుతున్నాయి అనమాట. సో ఏదేమైనప్పటికీ కూడా 2020 జీవీఏ ఏదైతే గ్రాస్ వాల్యూ యాడెడ్తో పోల్చుకుంటే ఇప్పుడు ప్రొజెక్టెడ్ అవుట్పుట్ ఏదైతే 135.2 lakh crore అనేది అంటే 2.5 lakh crore అంటే 1.9% అనేది ఎక్కువగానే ఉంది. ఇంతకుముందు 2020కి సంబంధించినటువంటి జీవీఏ కన్నా ఇప్పుడు గ్రాస్ వాల్యూ యాడెడ్ అనేది పెరిగిందనమాట. సో ఈ గ్రోత్ మూమెంటం అనేది మనకు క్రూషియల్గా ఏదైతే ఉందో పెరగడం కారణంగా రాబోయే కాలంలో జాబ్స్ అనేవి పెరిగే అవకాశం ఉంటుంది. దాంతోపాటు ఇన్కమ్ ఇన్ఈక్వాలిటీస్ ఏవైతే ఉన్నాయో ఆర్థికపరమైనటువంటి అసమానతలు కూడా తగ్గిపోయే అవకాశం అనేది ఉంటుందన్నమాట. సో ఎన్ఎస్ఓకి సంబంధించినటువంటి ఫోర్కాస్ట్ ప్రకారం ఏదైతే ఉందో ఈ యొక్క అంటే ఫస్ట్ 6 to 8 months ఆఫ్ ద కరెంట్ ఫిజికల్ ఇయర్కి సంబంధించినటువంటి డేటా అనేది కనుక చూసుకుంటే మనకు ఈ యొక్క COVID-19 సర్జ్ అనేది ఒక్కసారిగా వచ్చింది, జనవరి నుంచే స్టార్ట్ అయిందనమాట. సో ఇది ఏమైనా కానీ అంటే కొంతవరకు దీని యొక్క ప్రభావం పడి ఈ యొక్క ఆల్రెడీ సప్లై చైన్ అనేది చాలా పెలుసుగా ఉందన్నమాట. సో ఆ పెలుసైన దాని మీద ప్రభావం పడి ఈ యొక్క కన్జంప్షన్ కావచ్చు, డిమాండ్ కావచ్చు, ఇవి ఈ యొక్క ఏదైతే కాంట్రాక్ట్ ఇన్సెంటివ్స్ అనే సర్వీస్ అనేవి దెబ్బతినే అవకాశం ఉందన్నమాట. సో ఈ యొక్క ప్రైవేట్కి సంబంధించినటువంటి ఈ యొక్క ఫైనల్ కన్జంప్షన్ ఎక్స్పెండిచర్ ఏదైతే ఉందో మనకు ఏదైతే 2 years నుంచి
మొత్తం కూడా మనకు 60% ఏదైతే జీడిపి అనేది ఇప్పటికీ స్ట్రగుల్ అవుతూనే ఉన్నాం దానికి సంబంధించినటువంటి. సో దీని కారణంగా 9.1% అనేది పడిపోయిందనమాట, షింక్ అయిందనమాట. సో ఈ యొక్క ఎన్ఎస్ఓకి సంబంధించినటువంటి ఏవైతే ఉన్నాయో పోస్ట్ స్పెండింగ్ కన్జ్యూమర్స్ కావచ్చు, ఇవన్నీ కూడా 6.9% పెరిగి, ఈ ఫిజికల్ కావచ్చు ఏవైతే ఉన్నాయో సీజబుల్ 2.9%కి సంబంధించినటువంటి ఫైనాన్షియల్ ఇయర్ 2020 లెవెల్స్లో పోల్చుకుంటే ఇప్పుడు కొంతవరకు బాగానే ఉందన్నమాట. సో మనం ముఖ్యంగా దేని గురించి మనం మాట్లాడాలంటే సిగ్నిఫికెంట్గా ఓమ్ని బస్ సర్వీసెస్ అనమాట. అంటే ఎక్కువ సర్వీస్ ఏదైతే ఉందో ట్రేడ్కి సంబంధించి, హోటల్కి సంబంధించి, ట్రాన్స్పోర్టు, కమ్యూనికేషన్, బ్రాడ్కాస్టింగ్, ఇవన్నీ కూడా ఈ యొక్క 5th ఆఫ్ ద జీవీ అనమాట, ఏదైతే గ్రాస్ వాల్యూ యాడెడ్ ఎస్టిమేషన్ సంబంధించినటువంటి వీటికి సంబంధించిన దాంట్లో భాగంగా ఇవి 11.9% ఎక్స్పాన్షన్ అనమాట. ఏది ఇంతకుముందు 18.2% అనేవి పడిపోయినాయి, ఏది ఫస్ట్ వేవ్ సెకండ్ వేవ్ కారణంగా అవి మళ్ళీ పురోగమించినాయి అనమాట, అభివృద్ధి చెందినాయి అనమాట. 11.9% అనేది పెరిగినాయి అనమాట. సో లాస్ట్ ఫిజికల్ దాంతో పోల్చుకుంటే పడిపోతే ఇప్పుడు పెరిగిపోయినాయి అనమాట. సో అలాంటివి మళ్ళీ దెబ్బతినే అవకాశం ఉందన్నమాట. సో దీని కారణంగా ఏమవుద్దంటే ఇన్కమ్ అనేది పడిపోయే కారణం ఉంది. అంతే కదా, హోటల్, ట్రాన్స్పోర్టేషన్, కమ్యూనికేషన్ ఇవన్నీ కూడా దెబ్బతింటాయి అనుకోండి. ఈ కోవిడ్-19 కారణంగా దెబ్బతింటాయి ఇవన్నీ కూడా. సో మనకి ఈ ప్రీ పాండమిక్ అవుట్పుట్ ప్రకారం 8.5% ఉందన్నమాట. సో ఇప్పుడు రాబోయే కాలంలో యూనియన్ బడ్జెట్ అనేది ఉంది. సో ఈ యూనియన్ బడ్జెట్ సంబంధించినటువంటి ఈ పాలసీ మేకర్స్ ఎవరైతే ఉన్నారో ఇలాంటి రిస్కులు వాటిని బయటపడేసే విధంగా, దాంతోపాటు ఇక్కడ ఏవైతే ఉన్నాయో ఇప్పుడు జరుగుతున్నటువంటి నష్టం అనేది భారీగా వాటిల్లకుండా నష్ట ప్రభావం తగ్గించే విధంగా కొత్త పథకాలు, అంశాలు తీసుకొచ్చి బడ్జెట్ని ముందుకు తీసుకెళ్తే బాగుంటుంది అని చెప్తున్నారనమాట. సో ఇక నెక్స్ట్ ఆర్టికల్ వచ్చేసండి మనకు గవర్నర్ సంబంధించినటువంటి సమ్ రాజ్భవన్స్ ఆర్ ఆన్ ద వార్పాత్. అంటే కొన్ని రాజ్భవన్స్ అనమాట. రాజ్భవన్ అంటే గవర్నర్ యొక్క నివాసాలండి. సో అవన్నీ కూడా ఏంటి అంటే వార్పాత్స్ అనమాట, అంటే యుద్ధానికి మార్గాలు అవుతున్నాయి అని చెప్తున్నారు అనమాట. ద గవర్నర్ మస్ట్ బీ మైండ్ఫుల్ ఆఫ్ బీయింగ్ ఏ ఫ్రెండ్ అండ్ ఏ గైడ్ టు హిస్ గవర్నమెంట్ మోర్ సో ఇన్ అపోజిషన్ రూల్డ్ స్టేట్స్. అంటే గవర్నర్ అనేవాడు ఎలా ఉండాలి అంటే ప్రజాస్వామ్యబద్ధంగా ఎన్నుకోబడినటువంటి ప్రభుత్వానికి ఒక స్నేహితుడిలాగాను, ఒక మార్గదర్శిలాగాను, గైడ్ లాగాను ఉండాలా. ముఖ్యంగా ఇలాంటి పరిస్థితులు ఎక్కడ ఉన్నాయంటే అపోజిషన్ రూల్ అనమాట. అంటే కేంద్ర ప్రభుత్వంలో బీజేపీ అనేది ఉంది. ఆ బీజేపీ పాలిత ప్రాంతాలు కాకుండా కొన్ని రాష్ట్రాలనే ఉన్నాయి. ఇప్పుడు మహారాష్ట్ర ఉందనుకోండి, అక్కడ శివసేన సంబంధించినటువంటి పార్టీ ప్లస్ కాంగ్రెస్ ఇవి అధికారంలో ఉన్నాయి. తర్వాత ఇప్పుడు మన రాష్ట్రం ఆంధ్రప్రదేశ్ తీసుకున్నాం అనుకోండి, వైఎస్ఆర్సీపీ పార్టీ, ఇది బీజేపీకి అపోజిషన్ పార్టీ. తర్వాత కేరళలో చూసుకుంటే ఈ యొక్క ఏదైతే కమ్యూనిస్ట్ పార్టీ అనేది ఉంది, సో అది కూడా బీజేపీ. అలాంటి రాష్ట్రాల్లో ముఖ్యంగా జాగ్రత్త చర్యలు తీసుకోవాలని చెప్పారు. సో ఈ యొక్క ఆర్టికల్ మొత్తం మీద కూడా 2 రాష్ట్రాల గురించి ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఒకటి కేరళ గురించి, ఇంకోటి మహారాష్ట్ర గురించి మాట్లాడడం జరిగిందనమాట. సో ఇక్కడ ఏంటంటే మహారాష్ట్రలో ఏం జరిగిందంటే ఇది పెద్ద విచిత్రం అనమాట. ఈ యొక్క మహారాష్ట్రలో ఈ యొక్క స్పీకర్ యొక్క ఎన్నిక అనేది జరగబోతుంది. ఆ స్పీకర్ యొక్క ఎన్నిక అనేది ఈ యొక్క గవర్నర్ అనేది అడ్డం పడ్డాడనమాట. ఎందుకని ఎలక్షన్లు అనేవి స్పీకర్ ఎన్నిక సంబంధించినటువంటి ఎలక్షన్లు జరగకూడదని చెప్పేసి ఆయన చెప్పాడు. సో దాని కారణంగా ఆ యొక్క ఎలక్షన్ అనేది వాయిదా వేయడం కారణంగా ఇప్పుడు మహారాష్ట్ర యొక్క అసెంబ్లీ అనేది ఒక స్పీకర్ లేకుండా నడుస్తుందన్నమాట. సో ఇది చాలా రాజ్యాంగ విరుద్ధం అనమాట. ఎందుకంటే స్పీకర్కి అసలుకు ఎలక్షన్ డేట్ని కన్ఫర్మ్ చేసే గవర్నర్కి ఎలక్షన్ డేట్ కన్ఫర్మ్ చేసే అధికారం లేదు. ఓన్లీ అక్కడ ఉన్నటువంటి ప్రస్తుతం అధికారంలో ఉన్నటువంటి ప్రభుత్వం అనేది వాళ్ళు ఏం చేస్తారంటే ఒక డేట్ నిర్ణయించుకుంటారు. ఆ డేట్ని ఏం చేస్తారంటే ఆ యొక్క ఏదైతే అసెంబ్లీ సెక్రటరీ ఎవరైతే ఉంటారో అతనికి ఇన్ఫామ్ చేస్తాడు. అతను ఏం చేస్తాడంటే గవర్నర్కి ఇన్ఫామ్ చేస్తే గవర్నర్ ఏం చేస్తాడు, దాన్ని తెలుసుకుంటాడు అంతే. ఈ యొక్క ఎలక్షన్ కండక్ట్ అయ్యి స్పీకర్ నిర్ణయించిన తర్వాత ఎలాగా ఏదైతే ఓపెన్ అంటే క్లోజ్డ్ బ్యాలెట్ సిస్టమ్ కావచ్చు, లేకపోతే డైరెక్ట్ హ్యాండ్స్ రైజ్ చేయడం ద్వారా మూసువాణి ఓటు అంటారు, అలాంటి విధానం ద్వారా స్పీకర్ని ఎన్నుకున్న తర్వాత ఆయన జస్ట్ సైన్ చేస్తాడు అంతే. అది ప్రాసెస్, ఏది మనకు రాజ్యాంగం నిర్ధారించబడినటువంటి ప్రాసెస్. గవర్నర్ చివరికి సంతకం చేస్తాడు. కానీ ఇలా డిసైడ్ చేసే అధికారం మాత్రం గవర్నర్కి అనేది లేదనమాట. కానీ అక్కడ బ్రీచ్ అయ్యింది. సో కేరళలో నెక్స్ట్ ఏం జరిగింది, కేరళలో కూడా సేమ్. ఇప్పుడు ఈ యొక్క వైస్ ఛాన్సలర్ అనమాట, కానూర్ యూనివర్సిటీ అనేది ఉంది. ఆ యూనివర్సిటీకి సంబంధించినటువంటి వైస్ ఛాన్సలర్ని రీఅపాయింట్ చేశారు. ఆల్రెడీ అధికారంలో ఉన్న అంటే ఆ వైస్ ఛాన్సలర్గా ఉన్న వ్యక్తిని మళ్ళీ తిరిగి అతని యొక్క రెండో టర్మ్ కూడా అతన్ని ఎన్నుకున్నారనమాట. సో దానికి సంబంధించి గవర్నర్ సంతకం చేయడం కూడా జరిగింది. ఆ సంతకం చేసిన తర్వాత గవర్నర్ ఏమన్నాడంటే రెండోసారి ఇతన్ని వైస్ ఛాన్సలర్గా ఎన్నుకోవడం నాకు ఇష్టం లేదు, రాష్ట్ర ప్రభుత్వం యొక్క బలవంతం మీద నేను సంతకం చేశాను. యాక్చువల్గా ఇప్పుడు నేను ఛాన్సలర్గా ఉంటున్నాను ఈ యొక్క యూనివర్సిటీకి, నేను ఈ ఛాన్సలర్గా ఉండటం కూడా ఇష్టం లేదు, అతను వైస్ ఛాన్సలర్గా ఉన్నంతకాలం నేను ఆ పదవిని అధిరోహించనని చెప్పేసి చెప్పాడనమాట.
కానీ ఇక్కడ ఎక్స్ అఫిషియో అనమాట. అంటే ఏంటి అంటే ఒక వ్యక్తి గవర్నర్ అయితే అతని యొక్క ఇష్టాలతో పని లేకుండా ఏదైనా యూనివర్సిటీకి, రాష్ట్ర ప్రభుత్వం హోదాలో ఉన్నటువంటి యూనివర్సిటీకి అతను ఛాన్సలర్గా వ్యవహరించడం అనేది మన రాజ్యాంగంలో ఉన్నటువంటి ఒక ప్రకరణ, ఒక ఆర్టికల్ అన్నమాట. సో ఆ యొక్క రాజ్యాంగం ఇచ్చినటువంటి నిర్దేశించినటువంటి నినాదం ప్రకారం అతను ఖచ్చితంగా అతని ఇష్టంతో పని లేదు, ఖచ్చితంగా ఛాన్సలర్ అయ్యి ఉండాలి. అలాంటి అంటే రాజ్యాంగం నిర్ణయించిన నియమాన్ని ధిక్కరించే విధంగా అతను ఏం చెప్పాడు, నేను ఈ పదవిలో ఉండను అన్నాడు. అసలు అతనికి ఆ అధికారమే లేదు. అలా అంటే విచక్షణ అది ఆటోమేటిక్గా వచ్చేది. అతను గవర్నర్ అయితే ఆ పదవి అనేది ఆటోమేటిక్గా వస్తుంది. అతను ఆ పదవి కోల్పోవాలంటే గవర్నర్ పదవికి అతను రాజీనామా చేయాలి. అలాంటి డెసిషన్ అనేది జరిగిందనమాట. ఈ రెండు సిచ్యువేషన్లో కూడా ఏంటంటే ప్రభుత్వానికి వ్యతిరేకంగానే వీళ్ళు వ్యవహరించారు, ఈ రెండు సిచ్యువేషన్లో కూడా. సో ఇప్పుడు మనకు ఆల్రెడీ గవర్నర్ సంబంధించినటువంటి కొన్ని అధికారాలు అనేవి రాష్ట్రపతి అధికారాల కన్నా కొన్ని మెరుగ్గా ఉన్నాయన్నమాట. ఆర్టికల్ 163 అనమాట. ఆర్టికల్ 163 మనకి ఏం చెప్తుంది అంటే గవర్నర్ ఏదైనా కానీ నిర్ణయించాలి అంటే కనుక అక్కడ ఉన్నటువంటి అతని యొక్క అధికారం ఏంటి అంటే రాష్ట్ర ప్రభుత్వం యొక్క సలహా ఆధారితంగానే అతను నిర్ణయం తీసుకోవాలి. ఆల్రెడీ మనకు బిఆర్ అంబేద్కర్ చెప్పినటువంటి రాజ్యాంగంలో మనకి ఏం చెప్పారు అంటే యాక్చువల్గా ఈ యొక్క కలోనియల్ రూల్లో గవర్నర్కి అనేవి చాలా మంచి అధికారాలు అనేవి ఉండే అనమాట. ఆ అధికారాలన్నీ కూడా అప్పుడున్నటువంటి మెజిస్ట్రీకి, అప్పుడున్నటువంటి యొక్క ఏదైతే ప్రభుత్వం కావచ్చు లేకపోతే అప్పుడున్నటువంటి రాచరికానికి అతను కట్టుబడి ఉంటాడు. అతనే ఆ రాష్ట్రం యొక్క మొత్తం పరిపాలన చేస్తూ ఉంటాడు. కానీ మన రాజ్యాంగంలోకి వచ్చేసరికల్లా గవర్నర్ ఎవరైతే ఉన్నారో అతను కాన్స్టిట్యూషన్ హెడ్ అనమాట. సో ఎగ్జిక్యూటివ్ పవర్ అనేది పూర్తిగా కూడా ఎలక్టెడ్ గవర్నమెంట్ చేతిలో ఉంటుంది. సో ఆ ఎలక్టెడ్ గవర్నమెంట్లో ఉన్న దాని ప్రకారం ఏంటంటే అతను ఆ ఎలక్టెడ్ గవర్నమెంట్ ఇచ్చినటువంటి నిర్ణయాలు ఏవైతే సలహాల ఆధారితంగానే కొన్ని నిర్ణయాలు తీసుకుంటాడో దాంతోపాటు అతనికి కొన్ని డిస్క్రిషనరీ పవర్స్ అనేవి ఉంటాయి. ఏది ఇట్లా ఛాన్సలర్గా ఉండటం, ట్రైబల్ ఏరియాకి అతను చైర్మన్గా ఉండటం, అలాంటి కొన్ని వాటి అధికారాలు మాత్రమే ఉంటాయి అన్నమాట. సో మనకు ఆర్టికల్ 163 ఏం చెప్తుంది అంటే గవర్నర్ అనేవాడు ఖచ్చితంగా ఈ యొక్క రాష్ట్ర క్యాబినెట్ కావచ్చు, సీఎం కావచ్చు, వాళ్ళ యొక్క సలహా సూచనల ఆధారితంగానే అతను వ్యవహరించాలి. అతని యొక్క వ్యవహారం అనేది జరగాలి అని చెప్పిందనమాట. సో ఇప్పుడు మనకు ఈ యొక్క గవర్నర్ సంబంధించినటువంటి ఈ యొక్క అంశాన్ని అనేది 1935 సంబంధించినటువంటి ఇండియన్ యాక్ట్ నుంచి తీసుకోవడం జరిగింది. సో ఆ తర్వాత ఇప్పుడు మన దాంట్లో ఏంటంటే ఒక స్పష్టమైనటువంటి గవర్నర్ అధికారాలకు సంబంధించినటువంటి స్పష్టమైనటువంటి విధానం అనేది మన రాజ్యాంగంలో లేదు. సో దీనికి సంబంధించినటువంటి శ్యామ్శీర్ సింగ్ కమిటీకి సంబంధించినటువంటి శ్యామ్శీర్ సింగ్ వర్సెస్ నమ్మంబియా సంబంధించినటువంటి 2006 సంబంధించినటువంటి ఈ యొక్క నమ్మం రిబియా అనే దానికి సంబంధించినటువంటి ఏదైతే కోర్టు అనేది ఏం చెప్పింది అంటే గవర్నర్ అనేవాడు ఈ యొక్క ఏదైతే ఉందో ఎగ్జిక్యూటివ్ పవర్ ఆఫ్ ద స్టేట్ అనమాట. అతని ఎవరి యొక్క సహాయ సహకారాలతో, కౌన్సిల్ ఆఫ్ మినిస్టర్ యొక్క సహాయ సహకారాలతో మాత్రమే అతను ఏదైతే ఉందో అతని యొక్క అధికారాలను ఉపయోగించుకోవాలా. సో ఏంటి ఈ యొక్క ఫ్యూ వెల్ నోన్ ఎక్సెప్షనల్ సిచ్యువేషన్స్ అనమాట. కొన్ని ఎక్సెప్షనల్ సిచ్యువేషన్లో రాష్ట్ర ప్రభుత్వం అనేది సరైనటువంటి మెజారిటీ కనుక లేనప్పుడు అలాంటి కొన్ని ఎక్సెప్షనల్ కేసులో తప్ప మొత్తం ఎక్కువ శాతం అతను ఆ యొక్క ఎవరైతే ఉన్నారో ఆ స్టేట్కి సంబంధించినటువంటి లెజిస్లేటివ్ కౌన్సిల్ యొక్క వాళ్ళ యొక్క సహాయ సహకారాలతో మాత్రమే అతని యొక్క విధులు నిర్వర్తించాలి అని చెప్పేసి మనకు ఈ యొక్క కోర్టు తీర్పు అనేది ఇచ్చిందనమాట. సో మహారాష్ట్ర కేసులో అనేది ఇది అసలు చాలా అనమాట, అది విచిత్రమైనటువంటి వింతైనటువంటి విధానం అనమాట. స్పీకర్కి సంబంధించినటువంటి ఏదైతే ఉందో అతని అధికారాల్లో, అతని రూల్స్లో కూడా ఎక్కడో కూడా ఈ యొక్క ఎలక్షన్ డేట్ని అతను డిమాండ్ చేయాలా, ఎలక్షన్ డేట్ని అతనే డిసైడ్ చేయాలని లేదనమాట. సో అదేంటి అంటే ఈ యొక్క ఆ యొక్క జాబ్ అనేది ఎవరికి సంబంధించింది అంటే హౌస్కు సంబంధించినటువంటి జాబ్ అనమాట. సో దీనికి సంబంధించి గవర్నర్ సంబంధించినటువంటి ఎలక్షన్ సంబంధించినటువంటి స్పీకర్ ఆర్టికల్ 178 కింద ఇది మొత్తం కూడా హౌస్కు సంబంధించినటువంటి పనిలో అతను జోక్యం చేసుకున్నాడు. సో ఇది చాలా వరకు ఏంటి అంటే ఆర్టికల్ 178 ఏం చెప్తుంది, ఈ హౌస్ అనేది నిర్ణయం తీసుకుంటుంది. స్పీకర్ ఎలక్షన్ డేట్ని ఎన్నుకునే విధానాన్ని హౌస్ తీసుకోవచ్చు, లేకపోతే వీళ్ళు ఎవరైతే ఉన్నారో వీళ్ళు సలహా ఇవ్వచ్చు. ఎవరు ప్రభుత్వం కావచ్చు లేకపోతే అపోజిషన్ కూడా సలహా ఇవ్వచ్చు అనమాట, ఆ డేట్కి సంబంధించినటువంటి దాన్ని ఇవ్వచ్చు. కానీ ఇక్కడ మాత్రం అలా విచిత్రంగా జరిగిందనమాట. ఇక కేరళ కేసుకు వస్తే కనుక అసలు అతను ఛాన్సలర్ అంటే ఇంక్యుబెంట్ వైస్ ఛాన్సలర్ని ఇప్పుడు అక్కడ ఉన్నటువంటి ఈ యొక్క ఛాన్సలర్కి సంబంధించినటువంటి ఏవైతే ఉన్నాయో చట్టాల ప్రకారం ఏంటంటే అధికారంలో ఉన్నటువంటి వైస్ ఛాన్సలర్ని మళ్ళీ అతన్ని అధికారంలోకి తీసుకోవడం అనేది తప్పేం కాదు, తీసుకోవచ్చు. అలాంటివి ఉంది. ఒకసారి పనిచేసిన వ్యక్తి మళ్ళీ ఇంకోసారి కూడా పనిచేయచ్చు అనమాట. కానీ ఈ యొక్క గవర్నర్ అనే అతను ఎక్స్ అఫిషియో అనమాట. అంటే అతనితో పని లేకుండా, అతని ప్రమేయం లేకుండా గవర్నర్ అయిన వెంటనే అతనికి అనుగుణంగా వచ్చే హక్కు ఏంటి అంటే అదొక అధికారం అన్నమాట. అనుగుణంగా వచ్చే అధికారం ఏంటంటే అతను ఛాన్సలర్గా ఉంటాడు. ఆ ఛాన్సలర్ పదవిని వదులుకోవటం అంటే ఏంటి అంటే గవర్నర్ పదవిని కూడా వదిలేసుకోవాలన్నమాట. అలాంటి పరిస్థితి అనేది ఉన్నప్పుడు అతను అలాంటి స్టేట్మెంట్ ఎలా చేస్తాడు? సో ఇలాంటి విధానాలన్నీ కూడా ఏంటి అంటే వీళ్ళు
పూర్తిగా రాష్ట్ర ప్రభుత్వాన్ని ఇరకాటంలో పెట్టి రాష్ట్ర ప్రభుత్వాలకు సంబంధించినటువంటి వాటి అంటే వాళ్ళ యొక్క అంశాల్లోకి కలగ చేసుకోవడం అనమాట. సో ఆల్రెడీ కేరళ హైకోర్టు అనేది క్లారిఫై చేసిందనమాట. ఈ యొక్క ఛాన్సలర్కి సంబంధించినటువంటి యూనివర్సిటీ ఆఫ్ కేరళకు సంబంధించి గోపాలకృష్ణన్ వర్సెస్ ఛాన్సలర్ యూనివర్సిటీ ఆఫ్ దాంట్లో కేసులో ఈ యొక్క రెండోసారి వైస్ ఛాన్సలర్గా ఎన్నుకోవడం అనే దానికి సంబంధించినటువంటి అంశాన్ని చెప్పిందనమాట. సో ఇప్పుడు మనకు ఈ యొక్క ఎక్స్ అఫీషియో కెపాసిటీ కలిగినటువంటి ఈ యొక్క విధానంలో అతను నేను ఛాన్సలర్గా ఉంటాం అనేది అసలు పనికిరాని మాటలు అనమాట. సో ఇప్పుడు ఏంటి అంటే డిటాచ్మెంట్ ఈజ్ ద సెన్స్. డిటాచ్మెంట్ అనమాట అంటే ఏదైతే ఉందో విడిపోవాలన్నమాట. ఎప్పుడైనా కానీ ఒక గవర్నర్ అనే అతను ఎప్పుడైనా కానీ అతను ఇంతకుముందు ఏదైనా పార్టీలో ఉన్నప్పటికీ కూడా ఆ పార్టీ నుంచి విడిపోయి ఆ రాష్ట్రానికి అతను ఏంటంటే ఒక ఉద్యోగస్తులాగా వ్యవహరించాలండి. చెప్పాలంటే పర్ఫెక్ట్గా చెప్పాలంటే ఉద్యోగస్తులు ఎవరికి కూడా నేను ఆ పార్టీ ఈ పార్టీ అని చెప్పుకోవడానికి అవకాశం లేదు. వాళ్ళు ఎలా వ్యవహరించాలా, అక్కడ ఉన్నటువంటి యొక్క వాళ్ళు రాజ్యాంగం ఇచ్చినటువంటి అధికారాలకు కట్టుబడి దానికి అనుగుణంగానే వాళ్ళ యొక్క పరిపాలన అనేది జరగాలి. అంతేగాని ఇలా మేము వాళ్ళ పార్టీలకు అనుగుణంగా పార్టీలకు వాళ్ళని నియమించిన వాళ్ళకి అనుకూలంగా అంటే ఇప్పుడు ఈ గవర్నర్లు ఎవరు నియమిస్తారంటే బీజేపీ ప్రభుత్వం అంటే ఏదైతే కేంద్ర ప్రభుత్వంలో ఉన్నటువంటి ప్రభుత్వం అనేది నియమిస్తూ ఉండదన్నమాట. సో ఆ నియామకాన్ని వాళ్ళకు దాసులుగా ఉండటం, వాళ్ళు నియమించారు కాబట్టి వాళ్ళకు అనుకూలంగా ఉండటం అనేది సరైనటువంటి విధానం కాదనమాట. సో పండిట్ ఠాకూర్ దాస్ భార్గవ అనే అతను ఏం చెప్పాడు అంటే పూర్తిగా దీనికి సంబంధించినటువంటి గవర్నర్ విల్ బీ ఏ మ్యాన్ అబోవ్ పార్టీ అండ్ హీ విల్ లుక్ ఎట్ ద మినిస్టర్ అండ్ గవర్నమెంట్ ఫ్రమ్ ఏ డిటాచ్డ్ స్టాండ్ పాయింట్. సో ఇప్పుడు గవర్నర్ అనేవాడు ఎప్పుడూ కూడా ఒక మ్యాన్ అబోవ్ పార్టీకి అతీతంగా పార్టీకి పైన ఉండే వ్యక్తిగా ఉండాలన్నమాట. అతను ఎప్పుడు కూడా ఎలా చూడాలి అంటే మినిస్టర్లతో పాటు గవర్నమెంట్తో పాటు ఉండి ఆ యొక్క డిటాచ్మెంట్ ఫ్రమ్ ద స్టాండింగ్ పాయింట్ అంటే విడిపోవాలా, ఆ యొక్క అంటే గవర్నమెంట్తో పాటు పనిచేయాలా, ఆ పార్టీలకు అతీతంగా పార్టీ నుంచి దూరంగా ఉండాలి అని చెప్పేసి ఆయన ఒక స్టేట్మెంట్ ఇచ్చాడనమాట. ఈ యొక్క ఏదైతే పండిట్ ఠాకూర్ దాస్ ఇచ్చినటువంటి వాయిస్ అనేది అరణ్యరోధంలాగే మిగిలిపోయిందనమాట. అతను మాటలు ఎవరు పట్టించుకోలేదనమాట. ఇతను కూడా ఈ యొక్క అసెంబ్లీ మెంబర్ అనమాట. సో అతని మాటలు ఎవరు పట్టించుకోలేదు. సో అది వ్యాలిడ్ పాయింట్ అయినప్పటికి కూడా ఎవరు పట్టించుకోలేదనమాట. ఇక నెక్స్ట్ వచ్చేసి మీడియేషన్ ల్యాండ్స్కేప్ అంటే ఈ యొక్క మీడియేషన్ చట్టం అనేది ఈ మధ్యకాలంలో మనకు మీడియేషన్ అనమాట అంటే కోర్టుల మీద భారం పెరిగిపోతుంది. ప్రతి చిన్న పనికి కోర్టులే వస్తున్నాయి. దాని బదులుగా మీడియేషన్ సెంటర్స్ అనేవి ఉంటే బాగుంటుంది, మీడియేషన్ బిల్ అనేది తీసుకురావాలని చెప్పేసి అనుకున్నారు. ఆ అనుగుణంగానే మీడియేషన్ బిల్లు 2021 ప్రవేశపెట్టారు. సో దీనికి సంబంధించి ఫస్ట్ ఏమైతే ఉన్నాయో చీఫ్ జస్టిస్ ఆఫ్ ఇండియా జూలై 2021లో ఆయన ఏదైతే ఉందో సమ్మిట్ ఇండియా సింగపూర్ సంబంధించినటువంటి సమ్మిట్ మీట్ అనమాట. దీంట్లో ఏంటంటే మీడియేషన్ అనే దానికి సంబంధించినటువంటి ఈ సమ్మిట్ అనేది జరిగింది. సో ఈ యొక్క మీడియేషన్ అనేది ఖచ్చితంగా మ్యాండేటరీగా ఉండాలి. సో దీనికి సంబంధించినటువంటి ఏమైనా చిన్న డిస్ప్యూట్స్ ఏవైనా ఉంటే వాటిని మధ్యవర్తుల ద్వారా మధ్యలోనే పరిష్కరించుకోవాలి అని చెప్పేసి చెప్పారనమాట. సో ఈ యొక్క మంత్స్ లేటర్ డిసెంబర్ 2021కి సంబంధించినటువంటి సిజేఐ కూడా ఈ యొక్క దీనికి సంబంధించినటువంటి ఏదైతే కాంక్లేవ్ ఆఫ్ ఇంటర్నేషనల్ ఆర్బిట్రేషన్ అండ్ మీడియేషన్ సెంటర్స్ ఏవైతే ఉన్నాయో హైదరాబాద్లో కన్వెన్షన్ అనేది జరిగిందనమాట. కన్వెన్షన్ సెంటర్ హైదరాబాద్ అనమాట. సో అక్కడ ఏం చెప్పాడంటే ఆయన ఈ యొక్క కోర్టులు అనేవి లాస్ట్ రిసార్ట్ అనమాట అంటే చివరి యొక్క గమ్యాలుగా లాస్ట్ రిసార్ట్స్గా ఉండాలా. సో ఏదైనా కానీ సమస్యను పరిష్కరించుకోవడానికి ఈ మధ్యలో ఎక్కడన్నా కానీ మీడియేషన్ కావచ్చు దేని రూపంలో అయినా కానీ ఆ సమస్య పరిష్కరించబడితే చాలా వరకు బాగుంటుంది, ప్రెజర్ తగ్గుతుంది, కొన్ని సమస్యలు అనేవి లేకుండా ఉంటాయి అని చెప్పేసి చెప్పాడనమాట. సో ఎక్స్పోజ్డ్ ఇన్ దీస్ లాస్ అంటే ఈ యొక్క చట్టాల్లో ఉన్నటువంటి కొన్ని అంశాలు ఏ ప్రకారం చూసుకుంటే మనకు కొన్ని కేసులు అనేవి ఉన్నాయన్నమాట. కోడ్ ఆఫ్ సివిల్ ప్రొసీడింగ్స్ అనమాట 1908 అంటే ఆ చట్టం 1988లో ప్రవేశపెట్టింది అనమాట. సివిల్ ప్రొసీడింగ్స్ కింద ఏదైతే ఉందో విధానాలు అనమాట. సో దానికి సంబంధించినటువంటి ఆర్బిట్రేషన్ అండ్ కన్సిలియేషన్ యాక్ట్ 1996, తర్వాత కంపెనీస్ యాక్ట్ అనమాట ఏదైతే ఉందో కంపెనీల చట్టం అనమాట ఇది 2013 సంబంధించి, కమర్షియల్ కోర్ట్ యాక్ట్ ఏదైతే ఉందో 2015 సంబంధించి, తర్వాత కన్జ్యూమర్ ప్రొటెక్షన్ యాక్ట్ 2019. కన్జ్యూమర్ ప్రొటెక్షన్ యాక్ట్ తెలుసు కదా మనకు, ఏవైతే ఉన్నారో మన వస్తువులు కొనడానికి దానికి రక్షణ అనమాట, కన్జ్యూమర్కి సంబంధించిన రక్షణ. ఇవన్నీ కూడా స్టాండ్ అలోన్ లెజిస్లేషన్స్ అనమాట. ఇవన్నీ కూడా మీడియేషన్ చేయడానికి అవకాశం ఉండేటువంటి చట్టాలన్నమాట. సో తమిళనాడులో ఫస్ట్ ఈ యొక్క మీడియేషన్ కౌన్సిలింగ్ సెంటర్ అనేది ఏర్పాటు చేశారు. సో దీనికి సంబంధించినటువంటి మద్రాస్ హైకోర్టు అనేది ఇండియాలో ఫస్ట్ టైంగా ఈ యొక్క మీడియేషన్ సెంటర్స్ అనేవి ఏర్పాటు చేసింది ప్రతి జిల్లాలో కూడా. సో ఇప్పుడు 2005లోనే ఓపెన్ చేసింది. దీనికి సంబంధించినటువంటి ఈ యొక్క రిఫరెన్స్ కేసులు కూడా రిఫర్ చేయడం జరిగిందనమాట. సో ఈ యొక్క బిల్ స్కోప్ కనుక మనం చూసుకుంటే ఈ యొక్క ప్రమోట్ మీడియేషన్ కింద మనం చెప్పాలి అంటే కొన్ని కేసులు మాత్రం మనం మీడియేషన్ కింద చేయవచ్చు. చిన్న ఆస్తి తగాదాలు కావచ్చు, లేకపోతే కొన్ని ఫ్రాడ్కి సంబంధించినటువంటి చిన్నవి అనమాట. అంటే క్రిమినల్ కేసులు కాకుండా మర్డర్లు కావచ్చు, మానభంగాలు కావచ్చు,
లేకపోతే సెక్సువల్ అఫెన్సెస్ అనమాట, వర్క్ ప్లేసెస్లో సెక్సువల్ అఫెన్సెస్ కావచ్చు. తర్వాత కొన్ని అంశాలను మనం మీడియేషన్లోకి తీసుకురాకూడదు అనమాట. ఇప్పుడు పెద్దవాళ్ళు ఉన్నారు, వాళ్ళకి సంబంధించినటువంటి సీనియర్ సిటిజన్స్ సంబంధించినటువంటి కొన్ని కేసులు, పిల్లలు వాళ్ళని చూసుకోకపోవడం కావచ్చు, అలాంటి ఏమైనా కానీ, తర్వాత మ్యారేజ్కి సంబంధించినటువంటి కొన్ని కేసులు, అలాంటి వాటిని మాత్రమే మీడియేషన్లోకి తీసుకురావాలి. అన్ని క్రిమినల్ కేసులకు సంబంధించి అంటే నేరపూరితమైనటువంటి చట్టాలు తప్ప మిగతా వాటిని మీడియేషన్ ద్వారా మన సమస్య పరిష్కరించుకోవచ్చు అనమాట. మన భారతదేశంలో చాలా వరకు మనకు తెలిసింది ఏంటంటే సీరియస్ అఫెన్సెస్ అనేవి కూడా చిన్న మైనర్ డిస్ప్యూట్స్, చిన్న కారణాలు, చిన్న ఆస్తి తగాదా ఉంటుందండి. ఒక అడుగు స్థలం అనేది ఉంటుంది, ఆ స్థలం కోసం ఇద్దరు అన్నదమ్ములు లేకపోతే 2 వేరు కుటుంబాలు కొట్టుకొని మర్డర్లు చేసుకున్న సిచ్యువేషన్ కూడా ఉన్నాయి. అలాంటి చిన్న డిస్ప్యూట్స్ మాత్రమే ఎక్కువగా ఉన్న వాటిని వీళ్ళు ఏంటంటే మీడియేషన్ ద్వారా పరిష్కరించాలన్నమాట. అంటే ఏదైతే స్నేహపూర్వకంగా సమస్య పరిష్కరించబడుతుందో అలాంటి వాటిని మనం మీడియేషన్ రూపంలో వాటిని మనం పరిష్కరించవచ్చు అనమాట. సో ఈ యొక్క 43 క్రిమినల్ అఫెన్సెస్ ఏవైతే ఉన్నాయో దానికి సంబంధించినటువంటి కొన్ని 43 అఫెన్సెస్ సంబంధించి ఏది సిఆర్పిసి కింద సెక్షన్ 320 కింద కొన్ని అఫెన్సెస్ అనేవి అనమాట. వాటికి సంబంధించినటువంటి మాత్రం దీంట్లో తీసుకురాకూడదు అనమాట. సో మనకు కోర్టు వ్యూ ప్రకారం మనం కనుక చూస్తే ఏంటి అంటే ఎవరైతే విక్టిమ్స్ కావచ్చు, ఎవరైతే ఉన్నారో వాళ్ళకి పెద్దగా నష్టమే ఉండదు. ఆస్తి తగాదాలండి ముఖ్యంగా. తర్వాత ముఖ్యంగా చాలా అవే సివిల్ కేసులు చాలా ఎక్కువ మొత్తంలోనే ఉంటాయి. తర్వాత కొన్ని చిన్న గొడవలనే ఉంటాయి, మాట పట్టింపులనో ఇళ్ల పక్కన గొడవలనో, అలాంటి అన్నిటి కూడా మనం స్నేహపూరితంగా సమస్యను పరిష్కరించగలిగితే వాటి మనం చేయొచ్చు అనమాట. సో దీనికి లా కమిషన్ 143rd రిపోర్ట్ ఇచ్చిన దాని ప్రకారం దీంట్లో ఏంటంటే ఇండియన్ పీనల్ కోడ్లో ఏంటంటే కరెంట్గా ఏంటి అంటే హస్బెండ్ అండ్ హిజ్ రిలేటివ్స్ సంబంధించినటువంటి క్రూయాలిటీకి సంబంధించినటువంటి కేసులు కూడా దీంట్లో కలపాలని చూశారు. కానీ అవి కలపకూడదు. హస్బెండ్కి అంటే హిజ్ రిలేటివ్స్ సంబంధించి అంటే హస్బెండ్ యొక్క తల్లిదండ్రులు కావచ్చు, లేకపోతే అన్నదమ్ములు కావచ్చు, ఈ యొక్క అమ్మాయిని ఎవరైతే ఉన్నారో ఆ భార్యని చంపాలనుకోవడం కావచ్చు, లేకపోతే ఆమె దాడి చేయడం కావచ్చు, లేకపోతే వాళ్ళకి సంబంధించినటువంటి కేసులు అనే వాటిని దీంట్లో మీడియేషన్లో కలపకూడదు. ఎందుకంటే ఆల్రెడీ క్రూయాలిటీ చర్య ఒకవేళ మీడియేషన్ ద్వారా మళ్ళీ వాళ్ళకి కలిపి ఒక కుటుంబంలో ఉంచినా లేదా విడాకులు ఇచ్చినా కానీ రాబోయే కాలంలో వాటి నుంచి సమస్యలు అనేవి ఉంటాయి అనమాట. సో అలాంటి వాటిని మాత్రం తీసుకురాకూడదు అనమాట. సో దీని బ్యాక్గ్రౌండ్ కింద మనం కింద చూస్తే ఈ యొక్క సివిల్ కమర్షియల్ డిస్ప్యూట్స్ సంబంధించినటువంటి ఏవైతే ఉన్నాయో అంటే క్రిమినల్ అఫెన్సెస్ కావచ్చు, అంటే సివిల్కి సంబంధించినటువంటి కమర్షియల్ డిస్ప్యూట్స్ అనమాట. సివిల్ ఆర్ కమర్షియల్ అంటే ఈ యొక్క కోర్టు కేసుల్లో ఈ యొక్క ఆస్తి తగాదాలు ఏవైతే ఈ యొక్క స్నేహపూరితంగా ఉంటాయో వాటిని మాత్రమే మనం పరిష్కరించాలి. కొన్ని సంబంధించినటువంటి సీరియస్నెస్ ఆఫ్ క్రైమ్స్ సంబంధించినటువంటి ఏదైతే ఈ యొక్క కాగ్నిజబుల్ అంటే ఏదైతే పరిజ్ఞానం కలిగినటువంటి అఫెన్సెస్ కావచ్చు, నాన్ కాగ్నిజబుల్ అఫెన్సెస్ ఏవైతే ఉన్నాయో వాటిని మార్పు చెందించే విధంగా చేయకూడదనమాట. సో అంటే కొన్ని కేసులనే నేరాలు అనేవి పాల్పడతారు. ఆ నేరాలు పాల్పడిన తర్వాత మేము తప్పు చేసాం కాబట్టి వాళ్ళకి ఇంత డబ్బులు ఇచ్చి సెటిల్ చేస్తూ ఉంటారు. సో అది ఎవరికి తెలియదు. ఫస్ట్ నేరం తెలుస్తుంది, తర్వాత డిస్ప్యూట్ అయిపోయిన తర్వాత ఎవరికి తెలియదు. అలాంటి చర్యలు తీసుకోకుండా పోలీసులు అంటే ఇప్పుడు ఏంటంటే ఈ యొక్క మీడియేషన్ చట్టం అనేది ఎలా ఉండాలి అంటే ఒక మధ్యవర్తి కోర్టుల మీద పోలీసుల మీద భారం పడకుండా ప్రెజర్ అనేది లేకుండా చూసే విధంగా ఉండాలి. కానీ పూర్తిగా ఈ యొక్క మీడియేషన్ వల్ల ఏంటంటే మీడియేషన్ వల్ల కొన్ని సమస్యలు అనేవి ఉన్నాయి. అన్నింటినీ కనుక మీడియేషన్ చట్టంలో కనుక తీసుకొచ్చారనుకోండి పెద్ద క్రైమ్స్ కూడా ఏమవుతాయంటే మీడియేషన్లోకి వచ్చేసి డబ్బు నోడితే రాజ్యం అనమాట. డబ్బు రూపంలో సెటిల్ చేసుకోవడం సరిపోతుంది. దాని కారణంగా చాలా వరకు అన్యాయం అనేది ఎక్కువగా జరిగే అవకాశం ఉంది. అలాంటి జరగకుండా చూడాలి అని చెప్తున్నారనమాట. సో ఇక నెక్స్ట్ ఆల్రెడీ చెప్పామండి పీజీకి సంబంధించినటువంటి నీట్ పీజీకి సంబంధించిన కౌన్సిలింగ్ అనేది జనవరి 12వ తారీఖు నుంచి జరుగుతుందనమాట. సో ఈ యొక్క తొందరగా ఈ యొక్క కౌన్సిలింగ్ జరగాలని చెప్పేసి ఫెడరేషన్ ఆఫ్ రెసిడెంట్ డాక్టర్స్ అసోసియేషన్ అనేవాళ్ళు మనం ఉద్యమించారనమాట. దీంట్లో భాగంగా 45,000 క్యాండిడేట్లు ఎవరైతే ఉన్నారో సెలెక్ట్ అయిన వాళ్ళు ఆ యొక్క వాళ్ళ విధులు ఆగిపోయినాయి. దీని కారణంగా ఏంటంటే ఈ కోవిడ్-19 సమయంలో ఈ యొక్క ప్రెజర్ అనేది మా మీద ఎక్కువ పడుతుందని చెప్పేసి ఎవరైతే ఉన్నారో ఫెడరేషన్ ఆఫ్ రెసిడెంట్ డాక్టర్స్ అసోసియేషన్ అనే వాళ్ళు చేశారు. సో వీళ్ళు ఈ యొక్క చర్యను ఆహ్వానించారు. సో ఇప్పుడు ఏదైతే ఉందో ఈ యొక్క 10% విధానాన్ని అంతా యాక్సెప్ట్ చేశారు వాళ్ళు. రాబోయే కాలంలో దీంట్లో మార్పులు తీసుకురావడానికి కూడా వాళ్ళు ఆహ్వానించారనమాట. సో దీని ఇంకా కోవిడ్-19 179 lakhs అయినాయి కదా. బీహార్లో అయితే కనుక జనవరి 8 నుంచి కూడా మనకు దీనికి సంబంధించినటువంటి 12,311 కేసులు అనేవి అంటే ఏదైతే ఉందో 7,000 అనేవి పాట్నా డిస్టిక్లోనే ఉన్నాయన్నమాట. తర్వాత గుజరాత్ సంబంధించినటువంటి ఈ యొక్క కేసులు అనేవి 6,275 కేసులు అనేవి 1,263 పేషెంట్స్ రికవర్డ్ అయ్యారు అనమాట. అంటే రోగం నుంచి బయటపడ్డారు. సో కేరళలో అయితే సండే వరకు కూడా 6,238 కేసులు అనేవి అంటే విత్ 54,108 ఏదైతే శాంపుల్స్ అనేవి టెస్ట్ చేస్తే 6,238 కొత్త కేసులు అనేవి బయటపడ్డాయి అనమాట. 24 గంటల్లో. సో ఈ యొక్క నెంబర్ ఆఫ్ పేషెంట్స్ ఎవరైతే ఉన్న స్టేట్కి సంబంధించినటువంటి ఈ యొక్క బాగా పెరుగుతూ వస్తుందన్నమాట.
సో ఇంతకుముందు ఉన్న సంఖ్యల కన్నా బాగా గణనీయంగా పెరుగుతుందన్నమాట. సో దీనికి సంబంధించి కేరళకు సంబంధించినటువంటి ఈ యొక్క సండే వరకు కూడా హాస్పిటలైజేషన్ సంబంధించినటువంటి ఏదైతే ఉందో కేసులు అనేవి పెరుగుతూనే ఉన్నాయి. ఈ రిపోర్టెడ్ కేసులు కావచ్చు, ఐసీయూకి సంబంధించి, ఆక్సిజన్ సిలిండర్ సంబంధించి ఏదైతే బాగా పెరిగి ఇప్పుడు చాలా వరకు ఎక్కువ శాతంలో కేరళ రాష్ట్రం మీద ఈ యొక్క ఆరోగ్యపరమైనటువంటి ప్రెజర్ అనేది పడిందనమాట. సో ఇక మనం నెక్స్ట్ ఆర్టికల్స్ అనేది చూస్తేనండి, ఈ రఫేల్ ఎంకి సంబంధించినటువంటి ఈ యొక్క యాక్చువల్గా ఈ యొక్క రఫేల్ ఎంకి సంబంధించి ఫ్రెంచ్కి సంబంధించినటువంటి ఎయిర్ క్రాఫ్ట్ అనమాట. ఈ దసాల్ట్ ఏవియేషన్ సంబంధించిందనమాట. సో వీళ్ళు ఏంటి అంటే ఈ యొక్క షోర్ బేస్డ్ టెస్ట్ ఫెసిలిటీ అనమాట. అంటే సముద్ర తీరాలకు సంబంధించి షోర్ బేస్డ్ అనమాట. అంటే విక్రాంత్ ఏదైతే ఉందో ఎయిర్ క్రాఫ్ట్ క్యారియర్ అయినటువంటి విక్రాంత్ మీద అంటే ఓడ మీద ఈ యొక్క ఫ్లైట్ ఎగరటానికి సంబంధించినటువంటి టెస్ట్ అనేది జరుగుతుందన్నమాట. దీంతోపాటు బోయింగ్కి సంబంధించినటువంటి FY-18కి సంబంధించినటువంటి సూపర్ హార్నెట్ కూడా దీనికి సంబంధించినటువంటి టెస్ట్ అనేది జరుగుతుందన్నమాట. సో ఈ టెస్ట్ అనేది జరిగింది అనుకోండి, అంటే ఇప్పుడు ఫ్లైట్లు అనేవి కొంత ఎగిరే స్పీడ్ కావచ్చు, వేగం కావచ్చు, డిస్టెన్స్ సంబంధించినటువంటి కొన్ని వేరియేషన్స్ అనేవి ఉంటాయి ఫ్లైట్కి. సో దానికి సంబంధించినటువంటి ఈ యొక్క మార్పులు అనేవి తీసుకొచ్చే విధంగా, దాంతోపాటు మన భారతదేశంలో స్వదేశీయంగా తయారవుతున్నటువంటి అంటే వీళ్ళ యొక్క టెక్నాలజీ ఉపయోగించుకొని స్వదేశీయంగా కూడా కొన్ని ఎయిర్ క్రాఫ్ట్స్ అనేవి తయారవుతున్నాయి అనమాట. సో 2017 సంబంధించినటువంటి నేవీకి సంబంధించినటువంటి ఏదైతే ఉందో ఈ డెసెల్ అంటే ఇప్పుడు ఏంటంటే 2 సీటర్ ఫ్లైట్స్ ఏవైతే ఉన్నాయో వీళ్ళు బోయింగ్ కంపెనీ వాళ్ళు 2 సీటర్ ఫ్లైట్స్ కూడా తీసుకుంటున్నారనమాట. సో అది మన భారతదేశం కూడా ఆ యొక్క 2 సీటర్ ఫ్లైట్స్ కావాలి, ఎక్కువ శాతం అనేది అవసరం. అంటే ఒకే ఎయిర్ క్రాఫ్ట్లో 2 మనుషులు ప్రయాణించే విధంగా ఉంటాయి అనమాట. సో వాటికి సంబంధించినటువంటి ఈ యొక్క ట్విన్ సీటర్స్ అంటారనమాట, ట్రైనీ అనమాట. తర్వాత 2 ఇంజిన్ క్యారియర్ బేస్డ్ ఈ యొక్క డెస్క్ ఫైటర్స్ కూడా మన భారతదేశం అనేది వాంటింగ్ అనేది ఉందన్నమాట. సో దీనికి సంబంధించినటువంటి భారతదేశంలో నేవీకి ఈ ఫ్లైట్లు అనేవి అవసరం, ఎందుకంటే ఇప్పుడు నేవీలో ఫ్లైట్ల సంఖ్య అనేది చాలా తక్కువగా ఉందన్నమాట. సో కావాలని చెప్పేసి చెప్తున్నాను అనమాట. సో ఇవండి ఈరోజు నా హిందూలోని టోటల్ న్యూస్ అనాలిసిస్. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.